আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবী দুনিয়াত আইবার আগে অইতে সমস্ত নবী অলরে তাঁই প্রচার গরাইয়্যে, এলান গরাইয়্যে। সমস্ত নবী অল নিজ নিজ গোত্রর হাঁছে যাইয়েরে ইমানর দাওয়াত দিয়ে, পাশাপাশি সংবাদ দিয়ে দে, আঁরার ফরে সর্বশেষ জমানাত এমন একজন নবীর আগমন ঘটিবো, যেই নবী সমস্ত নবী অলর সর্দার অইবো, যেই নবী সমস্ত নবী অলর ইমাম অইবো, যেই নবীর উম্মত জন্নতত যাইবার আগে হনো নবীর উম্মত জন্নতত যাইত ফাইত্তো নয়, যেই নবী জন্নতত যাইবার আগে আর হনকিয়ায় জন্নতত যাইত ফাইত্তো নয়। এইল্লা একজন নবী শেষ জমানার মইধ্যে আইবো। তইলে বুঝা যাদ্দে আঁরার পয়গাম্বরর পরিচিতি দুনিয়াত আইবার আগে অইতে পরিচিত, সুবহানাল্লাহ। আঁরার নবী দুনিয়াত আইবার আগে অইতে পরিচিত। অইন্যাইন্য নবী অল ইতারা উম্মত ফাইয়্যে দে দুনিয়াত আইবার আগে নে ফরে? কিন্তু আঁরার নবী এন নবী দে, আঁরার নবী দুনিয়াত আইবার আগে অইতে আঁরার নবীর উঅরে ইমান আনি ফেলাইয়্যে দে এইল্লা বউত আছে। এই যে আঁরার নবী ন আইয়্যে, নবী দুনিয়াত আইবার আগে অইতে আঁরার নবীর উঅরে ইমান আনি ফেলাইয়্যে। অইন্যাইন্য নবী অলে উম্মত ফাইয়্যে দে দুনিয়াত আই, আর আঁরার নবী উম্মত ফাইয়্যে দে দুনিয়াত আইবার। আল্লাহর পয়গম্বরে বয়ান ফরমার, إن الله فضلني على الأنبياء وفضل أمتي على الأمم. আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লাহ পাক পরওয়ারদেগারে আলম সমস্ত নবী অলর উঅরদি আঁরে শ্রেষ্ঠত্ব দান গরিগিয়ে, শুধু আঁরে শ্রেষ্ঠত্ব দান গরিগিয়ে দে নয়, আঁর উম্মত যারা আছে ইতারারে আল্লায় সমস্ত উম্মতর উঅরদি শ্রেষ্ঠত্ব দান গরিগিয়ে, সুবহানাল্লাহ। এতাল্লা আল্লাহর পয়গম্বরর মর্যাদা, শান, মান যারা বয়ান গরিবো, আল্লাহর পয়গম্বরর মর্যাদা, শানের রেসালত যারা বয়ান গরিবো, ইন যত আলোচনা অইবো, অন্তরর মইধ্যে নবীর মুহাব্বত বাড়িবো, নবীর মুহাব্বত যত বাড়িবো, সুন্নতর প্রতি তত আগ্রহ বাড়িবো, নবীর সুন্নতর প্রতি যত আগ্রহ বাড়িবো, মানুষ ইবার ইহকালীন জীবন, পরকালীন জীবন তত উজ্জ্বল অই যাইবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর শ্রেষ্ঠত্ব আল্লাহ পাকে এমন ভাবে দিয়ে দে, হঅদে ইবা এমন একজন নবী, যিবা দুনিয়াত বইয়েরে যদি উগ্গুয়া মুচকি হাসি দিলে জন্নতর মইধ্যে ফুল ফুডি যায়। ইবা এমন একজন নবী, যিবা দুনিয়াত বইয়েরে যদি রাগান্বিত অইলে জাহান্নামর আগুনর তাপ বাড়ি যায়। ইবা এমন একজন নবী, যিবা জমিনত্তুন বাই কদম বাড়াইলে দুনিয়ার মানুষ সফলতা অর্জন গরিবল্লাই চাঁদর দেশত যার, সফলতা অর্জন গরিবল্লাই বিজ্ঞানী অলে বিভিন্ন জাগাত যার, রকেটত যার। কিন্তু আল্লাহর পয়গম্বর ইবা এত বড় মর্যাদার অধিকারী, ইবা যদি জমিনত্তুন তাই কদম বাড়াইলে চাঁদর দেশত তো রকেটর দেশ নয়, ডাইরেক্ট আরশ আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর শ্রেষ্ঠত্ব অইন্যাইন্য সমস্ত নবীর উঅদ্দি দান গরিগিয়ে। শুধু নবীর উঅদ্দি শ্রেষ্ঠত্ব দান গরিগিয়ে দে নয়, সমস্ত নবীরে নবুয়তর তাজ পরিধান গরাইয়ে দে, সমস্ত নবীরে নবী বানাইয়ে দে আল্লাহ এক শর্তে। কোরআন শরীফর মইধ্যে আল্লাহ পাকে বয়ান ফরমার, وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنصُرُنَّهُ قَالَ أَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَى ذَلِكُمْ إِصْرِي قَالُوا أَقْرَرْنَا قَالَ فَاشْهَدُوا وَأَنَا مَعَكُم مِّنَ الشَّاهِدِينَ। আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী অল বেগ্গুনত্তুন রুহ জগতর মইধ্যে উগ্গুয়া চুক্তি গরি গিয়ে নবী অলর লাই। আদম তোঁয়ারে সফিউল্লাহ বানাইয়ুম, নুহ তোঁয়ারে নজিউল্লাহ বানাইয়ুম, ইব্রাহিম তোঁয়ারে খলিলুল্লাহ বানাইয়ুম, মুসা তোঁয়ারে কলিমুল্লাহ বানাইয়ুম, ঈসা তোঁয়ারে রুহুল্লাহ বানাইয়ুম, দাউদ তোঁয়ারে খলিফাতুল্লাহ বানাইয়ুম, সুলাইমান তোঁয়ারে হাইবাতুল্লাহ বানাইয়ুম, ইয়াকুব তোঁয়ারে সফিউল্লাহ বানাইয়ুম, ইউসুফ তোঁয়ারে নবিউল্লাহ বানাইয়ুম। শর্ত অইয়ে দে, তোঁয়ারা নিজ নিজ গোত্রর হাছে যাইয়েরে ইমানর দাওয়াত দিবা। তোঁয়ারার ভিতর যে হনো কিয়ায় যদি শেষ জমানার নবীর লাই সাক্ষাৎ অয় দে অয়, তোঁয়ারার নবুয়তি তাজ খুলি রাহি শেষ জমানার নবীর উঅর ইমান আনি ইবার ধর্ম প্রচারে তোঁয়ারাত্তুন সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। সমস্ত নবীরে আল্লায় নবুয়তর তাজ পরিধান গরাইয়ে দে, নবী বানাইয়ে দে আঁরার নবীর উছিলায়, সুবহানাল্লাহ। এত বড় নবী আল্লাহ আঁরার ভাগর মইধ্যে ফেলাইয়ে দে। দরহাস্ত গরি গেলাম না? পৃথিবীর মইধ্যে যত মানুষ আগমন অইয়ে, বেগ্গুন অইয়ে দে আল্লাহর ইচ্ছা অইয়ে ফাটাই দিয়ে। হনিকিয়া হনিকিয়ারে ন খুঁজে, ফাটাই দিয়ে। কিন্তু আঁরার নবী ইবা এমন একজন বড় নবী, হদে ইবারে খুঁজিয়েরে লোয়া ফরিগিয়ে। হনে খুঁইজ্জে? ইব্রাহিম খলিলুল্লায় খুঁইজ্জে। হঁত্তে খুঁইজ্জে? হদে ইব্রাহিম আলাইহিস সালাম যেঁত্তে আল্লাহর ঘর কাবা শরীফ নির্মাণ গরিগিয়ে, কাবা শরীফ নির্মাণ গরি ইব্রাহিম আলাইহিস সালাম আল্লাহর হাছে দোয়া গরের, পরওয়ারদিগারে আলম, অনে আঁর সমস্ত প্রিয় জিনিস অনল্লাই বুলি চাইয়ন, আঁই দি ফেলাইয়ি। হনে? ইব্রাহিম আলাইহিস সালাম দি ফেলাইয়ে দে ন? আঁত্তুন জান চাইয়ন, নমরুদর জ্বলন্ত আগুনর মইধ্যে জান দিবল্লা প্রস্তুত অই গেলাম। আঁর সম্পদ চাইয়ন, আঁর সমস্ত সম্পদ বেগ্গিন মেহমানদারিত বিলীন গরি দিলাম। আঁই 86 বছর বয়সর মইধ্যে হইজ্জার টুরা উগ্গুয়া সন্তান ফাইলাম, ইবারে কোরবান গইত্তো হইয়ন, আঁই কোরবান গরিবল্লা প্রস্তুত অই গেলাম। আঁর সমস্ত প্রিয় জিনিস বেগ্গিন অনরে দি ফেলাইলাম। এহন আঁই অনর ঘর নির্মাণ গরি, অনর হাছে এক্কান জিনিসর দোয়া গরিদ্দে, অনর উগ্গুয়া প্রিয় জিনিস আছে, ইবা এক্কা গরি আমার সন্তান ইসমাইলর বংশ দি দুনিয়ার মইধ্যে আগমন ঘটাই দন। আঁর প্রিয় জিনিস অনরে দি ফেলাইলাম, অনর প্রিয় জিনিস ইসমাইলর বংশ দি দুনিয়াত ফোঁছাই দন। এন হইয়েরে ইব্রাহিম আলাইহিস সালাম আল্লাহর হাছে যেঁত্তে নাকি দোয়া গরিগিয়ে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লাহর হাছে দোয়া গরেদ্দে, আঁরার নবীর আগমন ঘটাই দিবল্লাই। তইলে কি বুঝিলাম? পৃথিবীত যত মানুষ আগমন অইয়ে আল্লায় ফাটাইয়ে, আঁরার নবীর আগমনর আগদি এক নবীয়ে দোয়া গরিগিয়ে, আরেক নবীয়ে আমিন হইয়ে, তারার দোয়ার মাধ্যমে আল্লায় আঁরার নবীরে দুনিয়াত আগমন গরাইয়ে। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীর শ্রেষ্ঠত্ব এমন ভাবে বাড়াই দিয়ে দে, পৃথিবীর মইধ্যে আঁরার নবীর শান, আঁরার নবীর মর্যাদা, আঁরার নবীর শ্রেষ্ঠত্ব বিষয় ইবা লইয়েরে যারা হলম ধরিগিয়ে, সিলিন্ডার গরিগিয়ে, যারা জবান খুইল্লে অদ্দগত মইধ্যে স্টপ অই গিয়ই, হনো বঅতে যথাযথ নবীর প্রশংসা গরিত ন ফারের। তবে যারা গরিগিয়ে ইতারা কি কি হইয়ে চঅয়া, قد لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصہ مختصر۔ যারা নাকি আল্লার পয়গম্বরর প্রশংসা গরের ইতারা হঅদ্দে, ও নবী, অনর যথাযথ প্রশংসা গরন আঁরার পক্ষে সম্ভব নয়, শুধু এদ্দুর হইয়ুম দে, আল্লার ফরে আর সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার ফরে আর সব কিছুর ঊর্ধ্বে আঁরার নবীর স্থান। এদ্দুরত হইলে ওয়াবি ডাইবে না হনে? আঁই বউরে মহব্বত গরা ফরিবো, ন ফরিবো? আনলে থাইবো দে। হ্যাঁ? মারেও মহব্বত গরা ফরিবো, হক। তহন আঁই যদি বউরে বেশ মহব্বত গইত্তে যে মা ডাবিলে, ইয়া অদা দইনে জুলুম অইয়ে। জুলুম ন অইয়ে? ইয়ো আঁই নবীর প্রশংসা গরি গিয়ুম, নবীর বড়ত্বর হতা হইয়ুম, নবীর শান মান হইয়ুম, হইতে যাইয়েরে আঁই যদি নবীরে আল্লার উঅরে লই যাই গই, জুলুম ন অইবো? আঁরার দেশত বউত জাগার মইধ্যে মেরাজুন নবীর ওয়াজ গরে। কিয়র? মেরাজুন নবীর ওয়াজ গরে দে এডে নবীর ফজিলত বুঝাইতে যাইয়েরে নবীর উঅদ্দি অলিরে লই যাগই। কেনগরি? হঅদ্দে জিবরাইলর ফোঁয়ারে মসজিদে হারামত্তুন বাইতুল মুকাদ্দাস গেইয়ে, জিবরাইলর ফোঁয়ারে বাইতুল মুকাদ্দাসত্তুন সিদরাতুল মুনতাহা গেইয়ে। ইক্কা হঅদ্দে জিবরাইল আর যাই ন ফারে, এহন রসুল গেইয়ে কেনগরি? হঅদ্দে বরফিস্সর গুঁইত গরি। হার গুঁইত? আচ্ছা, ইন কি ইতারা নবীরে অদ্দে অলিরে মহব্বত গরিগিয়ে দে নাকি বাস্তবে ইতারা শত্রুতামি গরিগিয়ে দে? যে জিনিস যিয়ত রাহা ফরে ইয়ত ন রাহি অইন্য মিক্কা রাহন, وضع الشيء في غير محله ظلم। জুলুম হয় দে হারে, যিবারে যিয়তর স্থান ইয়ত ন দিয়েরে যদি ইবারে অইন্য স্থানত লই যায়গই, ইবারে হয় দে কি? জুলুম। আঁরা নবীর শান মান বয়ান গরি গিয়ুম, নবীর ইজ্জত মর্যাদার হতা আলোচনা গরি গিয়ুম, কিন্তু নবীর ইজ্জতর হতা হইতে যাই আল্লার উঅরে ন লই যাইয়ুম। আউলিয়ায়ে কেরামর শান মান বয়ান গরি গিয়ুম, আউলিয়ায়ে কেরামর শান বয়ান গইত্তে যাইয়েরে নবীর আগে ন লই যাইয়ুম। কিয়ল্লা এ হতা দিবালোকের ন্যায় স্পষ্ট। তামাম পৃথিবী যদি মানুষে ভরপুর অই যায়গই, একজন ইমানদারর সমান অই ন ফারিবো। তামাম পৃথিবী যদি মানুষে ভরপুর অই যায়গই, একজন ইমানদারর সমান অইত ফারিবো না? আবার তামাম পৃথিবী যদি সাধারণ ইমানদারে ভরপুর অই যায়গই, একজন খাঁটি আল্লার অলির সমান অইত ফারিবো না? তামাম পৃথিবী যদি অলিয়ে ভরপুর অই যায়গই, গলিয়ে গলিয়ে অলি, এব্বারে বেগ্গুন অলি। হয়তো তামাম পৃথিবী অলিয়ে ভরপুর অই গেলে, গুরা মিক্কা উগ্গা রসুলর সাহাবির সমান অইত ফারিবো না? বরফির সাব বড় নাকি আবু হুরায়রা বড়? অনে জুয়াব দিবার আগেদি আঁর প্রশ্ন অইয়ে দে, এইল্লা প্রশ্ন যারা গরিবো, ইতারা এক নম্বরর বুকা, এক নম্বরর মূর্খ। ইবা প্রশ্ন তো নয়। কিয়া? সমস্ত সাহাবায়ে কেরাম জন্নতত যাইবল্লাই হনো আমলর প্রয়োজন নাই, নবীর সুহবত ফাইয়ে দে ইয়ানই যথেষ্ট। وكلا وعد الله الحسنى। সমস্ত সাহাবায়ে কেরাম অলর ব্যাপারে আল্লায় জন্নতর গ্যারান্টি দিয়ে। সাহাবায়ে কেরাম বেগ্গুন অইয়ে দে জন্নতি। وكلا وعد الله الحسنى والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا ذلك الفوز العظيم। আল্লাহ হদ্দে, আঁর নবীর যেদুক্কুন সাহাবি আছে, খবরদার, তোঁয়ারা হনো সাহাবি লইয়েরে সমালোচনা ন গরিয়ো। কিয়া? হারাং চিনো না, হারাং? কেত্তের হাডে দে? হারাঙে যদি সালইনরে ঠেসারায়, তোত্তু এদুন ফুলকা, সালইনর ফুল বেগ্গুন মিলি হারাঙর উগ্গা ফান অইবো। হন হতা হনে হইবি, এক্কান সিস্টেম নাই নে? সমস্ত সাহাবায়ে কেরামরে আঁরা মাসুম ন হইর, নিষ্পাপ ন হইর, তবে তারা অইয়্যে দে মগফুর, মাহফুজ। আল্লায় তারার সমস্ত ভুল ভ্রান্তি মাফ গরি কুরআনর আয়াত বানাই দিয়্যে দে, রাদিয়াল্লাহু আনহুম ওয়া রাদু আন। আঁই আঁর নবীর সমস্ত সাহাবীর উঅর রাজি অই গিয়্যি গই, সাহাবী অল আঁর উঅর রাজি অই গিয়্যি গই। এবার 1500 বছর ফরে আইয়েরে 18 নম্বরর ফাঁসির আসামিয়ে যদি এন হয়, নাহানু রেজাল, হুম রেজাল, ইতারাও মানুষ, আঁরাও মানুষ, আঁরাত্তু ইতারারে মানা ফরে, তোরে মাইনতে হনে হদ্দে? সাহাবি মানিত তোর যাত্তার নসিবত আছে নাকি? আল্লাহ। আচ্ছা, সাহাবায়ে কেরামর সংখ্যা হত? 1,24,000। হ্যাঁ, সাহাবায়ে কেরামর সংখ্যা 1,24,000। ও মানুষ থিয়াই দেইক্যে দে। এক্কা সামনে আইয়ন চাই। এ সামনে জাগা হালি দিয়া। লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সমস্ত সাহাবায়ে কেরামর সংখ্যা 1,24,000। এক রেওয়ায়েত মতে নবী অলর সংখ্যা 1,24,000। হদ্দে সমস্ত সাহাবায়ে কেরামর সংখ্যা এবং নবীর সংখ্যা এক্কা, হদ্দে আল্লার নবীর সোহবত ফাইয়েরে সমস্ত সাহাবায়ে কেরাম প্রত্যেকজন হনো না হনো নবীর গুণে গুণান্বিত অই গিয়ে, সুবহানাল্লাহ। আঁরা তো ইমানদার অইয়্যি দে আতফ গরিয়েরে, মার উঅর, বাফর উঅর। আঁরা মুমিনিনে মাতুফ আলাইহিম, ন? আতফ গরি ইমানদার অইয়্যি দে। আর সাহাবায়ে কেরাম ইমানদার অইয়্যে দে ডাইরেক্ট। আঁরা ইমানদার অইয়্যি দে বাফর সূত্রে, বংশ সূত্রে। সাহাবায়ে কেরাম ইমানদার অইয়্যে দে ডাইরেক্ট আল্লার পয়গম্বরর হাতে হাতে হাত রাহিয়েরে কলমা ফড়ি। আঁই যদি সাহাবায়ে কেরাম সম্পর্কে সন্দেহ পোষণ গরি, দ্বীন ন তাহিবো। কিয়া? কোরআন আঁরা ফইজ্জন্ত আইস্যে দে হার মাধ্যমে? ন মাতে নাকি এডিয়ে মানুষ? বেগ্গুন ন মাতর দেখি আল্লাহ। আঁরার হাঁছে কোরআন আইস্যে দে হার মাধ্যমে? আল্লার পয়গম্বরর প্রায় 10 লক্ষর উঅরে আহাদিসে মুবারাকা আঁরা ফইজ্জন্ত ফোঁছাইয়ে দে হনে? সাহাবায়ে কেরামে। এবার আইয়ন না, কোরআন হাদিস মাইনতে গেলে আগে সাহাবায়ে কেরামর আদালত মানা ন ফরিবো না? যদি সাহাবায়ে কেরামর সম্পর্কে খিয়ানতর এলম, খিয়ানতর সন্দেহ যদি আঁর ভিতরে তাহে, কোরআনত সন্দেহ আই ন যাইবো নে, হাদিসত সন্দেহ আই ন যাইবো নে? এতল্লা কোরআন হাদিস যথাযথ মানিবল্লাই এ হতার বিশ্বাস রাহা ফরিবো দে, আসসাহাবাতু কুল্লুহুম উদুল। সমস্ত সাহাবায়ে কেরাম, সমস্ত আল্লার পয়গম্বরর সোহবত ফাইয়্যে দে সাহাবায়ে কেরাম বেগ্গুন অইয়্যে দে আদালতর হকদার, বেগ্গুন আদালতর আদেল। হনো সাহাবি হনো প্রকারর খিয়ানত ন গরে। হ্যাঁ, ইতারাত্তু মাঝে মাঝে কিছু ভুল ভ্রান্তি ন অয় কি? আঁরা বেল্লে মাসুম নিষ্পাপ ন হইতে। তবে ভুল ভ্রান্তি বেগ্গিন অইয়্যে দে হেকমত আছে। ইনর কি হেকমত? ইতারাত্তু এইল্লা ভুল ভ্রান্তি যদি ন অইতো, নবীয়ে যদি ইতারার ভুল ইন সমাধান ন দিতো, কিয়ামত ফইজ্জন্ত মানুষ উগ্গুয়া এই সমাধান ইন হডে ফাইতো? হতা বুঝাই ন জানি দিয়া। ইয়া, চুরি গইল্লে কি শাস্তি? জেনা গইল্লে কি শাস্তি? শাস্তি ইন শুধু মুখে হই দেওনত্তু প্র্যাকটিক্যালি দেহাই দেওন বেশ কম নয় না? ন মাতো। প্র্যাকটিক্যালি দেহাই দিয়া ন ফরিবো না? এই প্র্যাকটিক্যালি রসুলর হাদিস, কোরআনর আয়াতুনর আমল ইন আল্লার পয়গম্বরত্তুন প্র্যাকটিক্যালি শিক্কে দে সাহাবায়ে কেরাম অলে। আঁরা তো ফুনিয়েরে শিখিদ্দে, সাহাবায়ে কেরাম অলে ডাইরেক্ট রসুলত্তুন প্র্যাকটিক্যালি শিইক্কে। সমস্ত সাহাবায়ে কেরাম জন্নতি। وكلا وعد الله الحسنى। আল্লাহ ইতারা বেগ্গুনল্লা জন্নতর গ্যারান্টি দিয়ে। বেগ্গুনল্লা জন্নতর। শুধু জন্নতর গ্যারান্টি দিয়ে দে নয়, কিয়ামত ফইজ্জন্ত যতুগ্গুন ইমানদার আইবো, বেগ্গুনর বেফারে আল্লাহ কায়দা বাঁধি দিয়ে দে, والذين اتبعوهم بإحسان। সাহাবায়ে কেরামরে যদি সত্যর মাপকাঠি, সাহাবায়ে কেরামরে যদি সামনে রাহিয়েরে যদি তোঁয়ারা ন চলো দে অয়, সিরাতে মুস্তাকিমত্তুন দূরে সরি যাইবা গই। আল্লাহ আঁরা বেগ্গুনরে এই ফিতনাত্তুন হেফাজত গরুক, আমিন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অল নবীর সোহবত ফাইয়েরে এন দামি মানুষ বইন্যে, হয়তো হদে বিজ্ঞানী অলে হদে রকেট বানাইয়ে, তারফর আর কি বানাইয়ে, বিমান বানাইয়ে, প্লেন বানাইয়ে, হেলিকপ্টার বানাইয়ে। তোঁয়ারার নবীয়ে কি বানাইয়ে ও? কিছু ন বানায়? আঁরার নবীয়ে কি বানাইয়ে দে? তোঁয়ারা হেলিকপ্টার বানাইয়ো, এডে আঁরা পেশাব পায়খানা সারি। ন? আমার মাইনষে এডে বিমান পেশাব পায়খানা। আঁই গতবারর মইধ্যে আইজ্জে জিদ্দার ফ্লাইটে বুড়া মানুষ উগ্গা পায়খানা গরানি আইস্যে দে ন যাদ্দে। আঁই হইদ্দে, তোঁয়ার চেয়ারা টেয়ারা হদ্দে কিছু জরুরত সারিবা ফানলা, যঅ না। হদ্দে না, না, নিজে হদ্দে মাইনষে মাথাত ধরিবো। আঁই হইদ্দে ইতারা গরের দে মাইনষর মাথাত ফরের না? আঁই হইদ্দে গিয়া আছে, বাক্স আছে, নিচদি ন ফরিবি, ইতারা ফেলাই দিবো না। হয় না, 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 বিশ্বাস ন গরি। আঁই তইলে এনে বই থাক। জিব্বা হঁরাই ধরি বই থাক। রাগ গরি। হনো ফথে ন যায়। তোঁয়ারা যিন বিমান বানাইয়ো, হেলিকপ্টার বানাইয়ো, রকেট বানাইয়ো, ইনর মইধ্যে আঁরা পেশাব পায়খানা গরি, আর আঁরার নবীয়ে যিন বানাইয়ে, ইন কি হইত ফারো নি? আল্লাহর পয়গম্বরে সিদ্দিকে আকবর বানাইয়ে, উমরে ফারুক বানাইয়ে, ওসমানে গনি বানাইয়ে, আলী মুর্তজা বানাইয়ে, সাদ ইবনে আবি ওয়াক্কাস বানাইয়ে, আব্দুর রহমান ইবনুল আউফ বানাইয়ে, আবু উবাইদার মতো আমানতদার বানাইয়ে। আল্লাহর পয়গম্বরে যেই সোনালী মানুষ তৈরি গরি গিয়ে, কিয়ামত ফইজ্জন্ত এই সোনালী মানুষ অলর জীবনী যিয়ান আছে ইয়ান বেগ্গুনল্লাই মডেল এবং আদর্শ গিয়ে। সুবহানাল্লাহ। একজন আবু বকর কিয়ামত ফইজ্জন্ত আর হনিক্কা বানাইত ফারিবো না। একজন উমর, একজন উসমান, একজন আলী, আল্লাহর পয়গম্বরর সমস্ত সাহাবায়ে কেরাম, রসুলে ফরমাদ্দে, আঁর সমস্ত সাহাবী অইয়্যে দে আকাশর নক্ষত্রর মতো। أصحابي كالنجوم، أصحابي كالنجوم، بأيهم اقتديتم اهتديتم। আল্লাহর পয়গম্বর ফরমাদ্দে, আমার সমস্ত সাহাবায়ে কেরাম বেগ্গুন অইয়্যে দে আকাশর নক্ষত্রর মতো। যে হনো উগ্গা সাহাবীর অনুসরণ গরিবা, সুজা জন্নত ফইজ্জন্ত ফোঁছিবা। সুবহানাল্লাহ। আরেক হাদিসর মইধ্যে আছে দে, আল্লাহর পয়গম্বরে ফরমাদ্দে, তোঁয়ারা যদি হনো এক্কান ওয়াজত, মজলিসত, বৈঠকত, কনফারেন্সত দেইক্যো দে অয়, হনো বক্তা নামর তক্তা, স্কলার নামর ডেস্কলার, এইল্যা হনোকিয়ায় যদি আঁর সাহাবী সম্পর্কে বিষোদগার গরেদ্দে যদি দেইক্যো দে অয়, তো কেন গরিবা? গলার টান সুন্দর দে, ডিগ্রি বেশ আছে দে, বই ন থাইক্যো। বৈঠক ইবাত ন বইস্যো। তো হতলে জুত গরি নেলি যাইবো দে না, জুত গরি নেলি যাই ন ফারি, এক্কা বেজুত গরি যা ফরিবো। বেজুত কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا رأيتم الذين يسبون أصحابي فقولوا لعنة الله على شركم। আল্লাহর পয়গম্বর হদ্দে, ও আঁর উম্মত অল, হনো জাগাত যদি দেহো দে অয়, হনো বৈঠকত যদি, হনো মজলিসত যদি আমার সাহাবায়ে কেরাম সম্পর্কে কটূক্তি গরি গিয়ে, বিষোদগার গরি গিয়ে দে, এইল্যা হনো বৈঠকত যদি তোঁয়ারা গেইয়ো দে অয়, বৈঠক ইবার মইধ্যে যদি হনোকিয়ায় সাহাবীর সমালোচনা গরি গিয়ে দে অয়, পয়গম্বরে ফরমাদ্দে, থিয়াইয়েরে এগ্গুয়া শব্দ হঅ। কি? লানাতুল্লাহ আলা শাররিকুম, তোর উঅর আহাইয়া ঠারাল ফরক। হ্যাঁ, হইয়েরে যঅ গই, বই ন থাইক্যো। এইল্যা হই যাইবা দে, এনে লুকিয়েরে গেলে ন অইবো। শব্দ ইবা হই যা ফরিবো, রসুলে আমর গরি নির্দেশ দিয়ে দে। সাহাবায়ে কেরামর শান, ইয়ান আইস্যে দে কিয়ত্তুন? ওই নবীর সোহবতত্তুন, নবীর সোহবতত্তুন। এতল্লা নবীর শান, সাহাবায়ে কেরামর মাধ্যমে নবীর শান তামাম পৃথিবীর মইধ্যে আরো প্রকাশ ফাইয়্যে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মত অল, খবরদার, খবরদার, তোঁয়ারা আল্লাহরে ডরো, আল্লাহরে ডরো, আঁর সাহাবী সম্পর্কে। প্রত্যেক শুক্রবার খুতবার মইধ্যে হাদিস ফরে দে কিয়ল্লা? হ্যাঁ? আল্লাহ আল্লাহ ফি আসহাবি, লা তাত্তাখিযুহুম গারাদাম মিন বাদি, ফামান আহাব্বাহুম ফাবিহুব্বি আহাব্বাহুম, ওয়া মান আবগাদাহুম ফাবিবুগদি আবগাদাহুম। আঁর সাহাবী সম্পর্কে আল্লাহরে ডরো, আল্লাহরে ডরো, আল্লাহরে ডরো। খবরদার, আঁর ফরে তোঁয়ারা আঁর সাহাবায়ে কেরামরে সমালোচনার পাত্র ন বানাইয়ো। কিয়া? হয়তো হনিকিয়ে যদি আঁর সাহাবীরে মহব্বত গরে, বুঝা ফরিবো দে ইবা আঁরে মহব্বত গরে দে, তাল্লাই আঁর মহব্বতর হারনে আঁর সাহাবীরে মহব্বত গরে। আর হনিকিয়ে যদি আমার সাহাবায়ে কেরামরে বিষুদগার গরি দে অয়, বুঝি লইবা দে, ফাবিবুগদি আবগাদাহুম, আমার সাহাবীরে বিষুদগার গরি দে, ইবার দিলত আঁই নবীর বেফারে বিষুদগার আছে দে তাল্লাই। এতল্লা আল্লাহ কোরআন শরীফর মইধ্যে ঈমানর মিয়ার বানাই দিয়ে দে সাহাবায়ে কেরামরে। ফাইন আমানু বিমিসলি মা আমানতুম বিহি ফাকাদ ইহতাদাও। তোঁয়ারা আইন্যো দে ঈমান ইয়ান মিলাইবা দে হাল্লাই? সাহাবায়ে কেরামর ঈমানর লাই। যদি তোঁয়ারার ঈমানর লাই সাহাবায়ে কেরামর ঈমানর লাই মিল্লে দে অয়, ফাকাদ ইহতাদাও, তইলে তোঁয়ারা আসল সঠিক হেদায়ত প্রাপ্ত অইবা। আল্লাহ পাক রব্বুল আলামিন সাহাবায়ে কেরামর আজমত, ওয়াকার, সম্মান, মর্যাদা ইন বুঝি সাহাবায়ে কেরামর অনুসরণ, অনুকরণ গরিবার তৌফিক দান গরুক। এই জাতিরে আল্লাহ পাক রব্বুল আলামিন সাহাবায়ে কেরাম সম্পর্কে যত প্রকারর বুগজ আদাওয়াত আছে, ইনত্তুন এই জাতিরে, এই উম্মতরে আল্লাহ হেফাজত গরুক, আমিন। আল্লাহ পাক রব্বুল আলামিনে ফরমাদ্দে, আঁই পৃথিবীর মইধ্যে সর্বশেষ এবং সর্বশ্রেষ্ঠ রসুল আঁর হাবিবরে দুনিয়ার মইধ্যে বানাই ফাটাইয়্যি দে। পৃথিবীর সমস্ত নবী অলর ইতিহাস অনে চঅন, প্রত্যেক নবীর বেফারে আল্লাহ হইয়্যে দে, অমুকরে অমুক জাগাত, অমুকরে অমুক জাগাত। আঁই কওমে আদর হাঁছে হুদরে ফাটাইলাম, কওমে সমুদর হাঁছে সালেহরে ফাটাইলাম, মদিয়ন শহরর মইধ্যে শুয়াইবরে ফাটাইলাম, বনি ইসরাইলর হাঁছে মুসারে ফাটাইলাম। এইল্লা বিভিন্ন গোত্রর নাম ধরি ধরি নবী ফাটাইয়্যে। আর আঁরার নবীর বেফারে কি হদ্দে? قل يا أيها الناس إني رسول الله إليكم جميعا. আঁরার নবীরে বিশেষ হনো গোত্রর লাই ন ফাটাই। আঁরার নবী হন হন জাগার লাই নবী? হদ্দে যেই যেই জাগার লাই আল্লাহ রব্বুল আলামিন, সব জাগার লাই আঁরার নবী রহমাতুল্লিল আলামিন। ইয়ানো আঁরার নবীর শ্রেষ্ঠত্ব। আল্লায় আঁরার নবীরে হনো নির্দিষ্ট জাগার লাই ন ফাটাই, সমস্ত বিশ্বর লাই আঁরার নবীরে নবী বানাই ফাটাই। সমস্ত জাগার লাই আঁরার নবী। শুধু তা নয়, রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রশংসা, সম্মানর হতা, মর্যাদার হতা, কিন্তু আঁরা হইলে বউত কিয়া হদিন হদ্দে ইতারা, ইতারার নবী দে ইতারা হদ্দে মালে। একজন খ্রিস্টান লেখক Michael H Hart, ইবা উগ্গা পৃথিবীর মইধ্যে ঐতিহাসিক বই রচনা গরি, the 100, বিশ্বর 100 জন সেরা মানুষর জীবনী, 100 সেরা মানুষ বিশ্বর, বাংলাদেশ ন, ফটিকছড়ি ন শুধু, বিশ্বর 100 মানুষর কাহিনী, জীবন বৃত্তান্ত লেইক্কে দে এডে লেখক মুসলমান নে খ্রিস্টান? খ্রিস্টান অলর নবী ঈসা আলাইহিস সালাম। ইন এহন খ্রিস্টান অল ন। এহন ইসলাম ধর্ম, মুসলমান এবং কোরআন বাদে আগর হনো আসমানি কিতাব এহন নাই। হদ্দে কি ইতারার হাঁছে ইঞ্জিল নাই নে? এদিন একজনে মোবাইলত দেহাইয়্যে দে, প্রকাশ্য বাংলাদেশর মইধ্যে খ্রিস্টান অলে ইঞ্জিল বিতরণ গরে। ইবা ইঞ্জিল ন, ইবা অইলদে ইঞ্জিন। উগ্গা ইঞ্জিন, শেষদি দন্তিয়া ন, আর উগ্গা অইলদে ইঞ্জিল, শেষদি ল। ইঞ্জিল যিবা আছে, ইবা অইলদে আসমানি কিতাব। ইতারা যিবা বিতরণ গরের, ইবা অইলদে ইঞ্জিন। ইঞ্জিন মানে গাড়ির ইঞ্জিন অ। ইঞ্জিনে যেন টানি লই যাগই, ইবা টানিয়েরে তো যুগত নিবই দে। ন লইয়্যো। কি কিয়া? আসমানি কিতাব আল্লায় যেভাবে ফাটাইয়্যে, এভাবে সংরক্ষিত আছে দে শুধু উগ্গুয়া, ইবা অইয়্যে দে কোরআন। আরগুন বিকৃত গরি ফেলাইয়্যে। একজন খ্রিস্টান লেখকে 100 সেরা মানুষর জীবনী লেহেদ্দে এডে 1 নম্বরর মইধ্যে প্রথমে দিয়ে দে বলে ঈসা আলাইহিস সালামর নাম। হদ্দে আঁরার নবী যেত্তে আগে ইবা বোয়াই রাহি, ইবা বোয়াই রাহি, আবার জীবনী খুলের, বেগ্গিন ঘাঁডের, ঘাঁডিয়েরে ফরে বলে চিন্তা গরের দে হদ্দে আঁই তো এদুগ্গুন 100 মানুষর জীবনী ফইল্লাম, আঁই যদি পক্ষপাতিত্ব গরিয়েরে আঁর নবী দেই, আঁরার নবী দেই, আঁই যদি ঈসা আলাইহিস সালামর নাম 1 নম্বরত দি, মুহাম্মদুর রসুলুল্লাহর নাম 2 নম্বরত দি, কিয়ামত ফইয্যন্ত মাইনষে আঁরে জালেম ডাইবো। না, আঁই এত বড় অন্যায় গরিত ফাইত্তাম নয়। সমস্ত কিছু আল্লাহর পয়গম্বরর জীবনর শুরু অইতে লইয়েরে শেষ ফইয্যন্ত হনো মিক্কা উগ্গুয়া উইস ফরিমাণ দাগ ন ফাই। খ্রিস্টান লেখক ইবায় নিজর নবীর নাম ফরে লই যাইয়েরে আঁরার নবীর নামরে 1 নম্বরর মইধ্যে দিয়ে। সুবহানাল্লাহ। আল্লায় আজিম শব্দ ইবা সব জাগার মইধ্যে ব্যবহার গইজ্জে দে আল্লাহর শানত, চাইয়েন না। هو رب العرش العظيم. سبحان ربي العظيم. কিন্তু আঁরার নবীর চারিত্রিক সার্টিফিকেট যেত্তে দের, এত্তে কি হদ্দে? وإنك لعلى خلق عظيم. এই এত বিশাল চরিত্রর অধিকারী, এত বিশাল সম্মান মর্যাদার অধিকারী, শুধু আঁরা হইদ্দে নয়, একজন খ্রিস্টানে ফইয্যন্ত ইবার লিখিত বইর মইধ্যে সারা পৃথিবীর মইধ্যে আল্লাহর ফরে সমস্ত মানুষর ঊর্ধ্বে যিবার স্থান ইবা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ বানাইতে এনগরি বানাইয়্যে দে আঁরার নবী। আঁরার নবীরে আল্লাহ বানাইতো এনগরি বানাইয়্যে। তবে ইয়ে এক্কান হতা মনে রাইক্কন, সমস্ত নবী সম্পর্কে তিন্নান বিষয় অন্তরর মইধ্যে গাঁথি রাইকবেন। বুড়ি মরক ছালা ফাডক, আঁরার দেশত এইল্লা উগ্গুয়া হতা হয়। এডে হয় নি, হইনি বারো? বুড়ি মরক, কুহে টলত, ন টলত ফকির। ফাআর লরি যগ্গই, অনে লরিত ফাইত্তান নয়। নবী সম্পর্কে হম আজ হম প্রাথমিকভাবে হউয়ান আকিদা, হউয়ান বিশ্বাস রাইকবেন দে। 1 নম্বর, সমস্ত নবী আজীবন নিষ্পাপ, বেগুনাহ। হনো নবীত্তুন কি নাই? গুনাহ নাই। ইয়ান দিলত জমাই রাইকবেন। ইন ইমান, ইয়া ইমানিয়াতর বিষয়। ইন অইলদে ফাঁচ ফুট। ইন ঠিক থাইলে তই নোয়াজ লাগিবো, রুজা লাগিবো। ফাঁচ ফুট ঠিক থাইলে না ভিসা লাগেদ্দে। ফাঁচ ফুট ঠিক ন থাইলে ভিসা লাগাইবা হডে? ইমান ঠিক থাইলে না আমল লাগেদ্দে। ইমান তো ঠিক ন থাইলে আমল ইন লাগাইবা কি? চা হঅ চাই, সমস্ত নবী আজীবন, হনো নবী, নবী অইবার আগেও গুনাহ ন গরে, নবী অনর ফরে তো প্রশ্নই ন উডে। আগেও কি ন গরে? গুনাহ ন। এক। 2 নম্বর, এই 2 নম্বর, 3 নম্বর ইন ভালা গরি বুইজ্জো ইয়া। আর নইলে আজীবন গেল ফুনাত থাইবা। সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যাগই। সমস্ত নবী এন্তেকাল অনর সাথে সাথে আবার কি অই যাগই? আচ্ছা, বর্তমান আঁরার নবী জীবিত নাকি মৃত? মরা নে জিয়াতা? বেগ্গুনে হঅ না উয়া। আর নইলে হঅর তুলি গেল দিবো দে। হদ্দে উনে নবীরে হদ্দে মরা হয় দে নে, ইয়ারে মরা হইয়্যে দে নে, জিয়াতা হইয়্যে দে। এই, গম গরি ফুন। আঁরার নবী জীবিত নাকি মৃত? জীবিত, জিন্দা নবী, হায়াতুন নবী। তবে, তবে, তবে দুনিয়ার হায়াতে নয়, আখেরাতর হায়াতে। দুনিয়ার হায়াত শেষ অই দিয়ে মানা গরি। কিয়ল্লাই? এব্বে চিরস্থায়ীভাবে আমরণ থাহন, ইয়ান কেবলমাত্র বৈশিষ্ট্য আল্লাহর। আল্লাহর মওত আছে না? মওতর বায় জুরানি আছে না? জুরানির বায় আইম্মানি আছে না? ইন কিছু নাই কিয়া? ইবা আল্লাহ। আর আঁরাত্তু ইন আছে কা, আঁরা কি দেই? বন্দা দেই। আঁরার নবীও আল্লাহ নাকি বন্দা? মেরাজর ওয়াজ গইত্তে এডে কি হয়? সুবহানাল্লাযী আসরা বিনাবিয়্যিহি নাকি বিআবদিহি? আব্দুন হয় দে বন্দারে। তো নবীও যেত্তে বন্দা নাকি আল্লাহ? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে এন্তেকাল অইয়্যে, হযরত উমর তলোয়ার এক্কান লই নিলি গিয়ে। এই, যারা নবী এন্তেকাল অইয়্যে বুলি হবি, দুই টুরা গরি ফেলাইয়ুম দে। হনে হদ্দে? উমর, উমর গরম অই গিয়ে। আবু বকর নরম অই গিয়ে। নিয়ম দে এইল্লা। ঘরর মইধ্যে যদি আতিক্কা বউ গরম অই গিয়ে দে, জামাইত্তু এক্কা নরম অই যাইবো, আর নইলে হইজ্জা অই যাইবো। আবার এ হতা বলে সাক্ষী দে, হনো জাগাত যদি বলে বউ গরম অই যাগই, জামাই যদি ন মাতি থাহে, হদ্দে ইবা মাতি মাতি এরে ঘরর হাম তিন ভাগর দুই ভাগ গরি ফেলাই। এতল্লা ন মাইত্তো, ইবা এনে মাথাত থাইবো, গরাত থাইবো, বাসন টাসন বেগ্গিন ধুই ফেলুক মাতি মাতি। ন মাতি থাইক্কো। হারন অনে বড় ভাই, অনে আতিক্কা গরম অইয়ন, মাইজ্জা ফোয়াত্তু নরম অই যাগই। আবার অনেক সময় মাইজ্জা ফোয়া গরম অই গিয়ে, বড় ফোয়াত্তু কি অই যাগই? নরম অই যাগই। বড় ফোয়া যদি এন গরি কে মাতর, কেন ইদে মাতিলে? আঁই তো ডঁর ন নে, ডঁর অইয়স কি? দুনুজন যদি গরম অই যাগই দে, এবার মাইজ্জা ফোয়া হইবো দে, বড় ফোয়া হইবো দে, তোর বিয়ার সতি উডা আঁই স্বর্ণ ন দি, এবার খোঁডা দিয়া শুরু। ইতে হইবো দে স্বর্ণ দিয়স কি অইয়ে? এহন লবিলে। আজিয়াত্তু তল্লা সব এই হয়, আস্তে আস্তে হইজ্জা যারগই। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর ফরে হযরত উমর যেত্তে বেশি গরম অই গিয়ে, আবু বকর এব্বে নরম অই গিয়ে। নরম অইয়েরে আবু বকর বেগ্গুনরে ডাইয়েরে উগ্গা ভাষণ দিয়ে, ঐতিহাসিক ভাষণ। কি হঅর? وما محمد إلا رسول قد خلت من قبله الرسل من كان يعبد محمدا فإن محمدا قد مات ومن كان يعبد الله فإن الله حي لا يموت. এতদিন যারা মুহাম্মদর এবাদত গরি গিয়ো, মুহাম্মদরে খোদা মনে গরি, তোঁয়ারার খোদা মরি গিয়ে। আর যারা আল্লারে খোদা মনে গরি, আল্লার এবাদত গরি গিয়ো, তরিকা নবীর লইয়ো, আল্লাহ ন মরে। মুহাম্মদ ইবা উগ্গা রসুল, ইয়ার আগর রসুল যেন এন্তেকাল অইয়ে, ইবাত্তুন এন্তেকাল অওয়া ফরিগিয়ে। এ হতা যেত্তে নরম গরি আবু বকর সিদ্দিকে হইয়ে, হযরত উমরে বলে আবু বকররে আইয়েরে হঅদ্দে, আবু বকর, আয়াত ইবা এহন নাজিল অইয়ে দে না? হঅদ্দে না, এহন আর আয়াত নাজিল অইবো না, নবী তো নাই, এহন আয়াত নাজিল ন অইবো। হঅদ্দে আঁত্তু ইবা মাথাত ন আইয়ে কে, হঅদ্দে আঁই চিন্তা গরির দে। হযরত উমর এব্বে কি অই গিয়ে? আবার নরম অই গিয়ে। তইলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন্তেকাল অইয়ে নে ন অয়? এহন মরা নে জিয়াতা? কিয়া সমস্ত নবী এন্তেকালর সাথে সাথে আবার কি অই যাগই? জীবিত অই যাগই। আচ্ছা, জীবিত অইয়েরে কি বেড়ায় নে নাকি রওজায়ে পাকত থাহে? হনো এডে লই আইবো নি? সিয়ার এক্কান হালি রাহা দে। অমা, ইবা এত বড় নবী, 2 কেজি জিলাপি লই কেনে তুঁই এডে জাহানপুর লই আইস্যো? বক্তব্যপুর। হ্যাঁ? আল্লার পয়গাম্বর রওজায়ে পাকর মইধ্যে জীবিত। হাদিস শরীফর মইধ্যে আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من زار عند قبري سمعته، ومن صلى علي نائيا أبلغته. আল্লার পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, যারা বিভিন্ন দেশত্তুন টিঁয়া হরচ গরি, ফইসা হরচ গরি, visa passport ready গরি, আমি নবীর রওজায়ে পাকর সামনে আইয়েরে সালাম দিবা, الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله. এভাবে আঁর রওজার সামনে আইয়েরে হনিক্কা যদি সালাম দিয়ো দে অয়, দরুদ ফরিয়ো দে অয়, سمعته, আমি নবী নিজর হানে শ্রবণ গরি, সুবহানাল্লাহ। الصلاة السلام عليك يا رسول الله. ইন অনে হইবান দে, অনে নিজে হাজিরা দি নাকি নবীরে অনর সামনে আনি? الصلاة السلام عليك يا رسول الله، الصلاة السلام عليك يا حبيب الله. এই সালাম দিবল্লাই অনেক দিন অইতে গাট্টি চুরা বাঁধিয়েরে, visa passport ready গরি, 6 ঘন্টার বিমানত চড়িয়েরে, এবার হেরম শরীফর চতুর্পাশে, আল্লার ঘরর চতুর্পাশে ঘুরিয়েরে, আবার 6 ঘন্টা গাড়িত চড়িয়েরে মদিনা শরীফ যাই, বাবুস সালামদি ঢুকিয়েরে, এবার উম্মতে যেঁত্তে নাকি আবেগ ভরিয়েরে নবীরে সালাম দিবো, নবীয়ে হঅদ্দে, سمعته, আঁই নিজর হানে উম্মতর সালাম শ্রবণ গরিয়েরে সালামর জওয়াব দি। ইয়ানর দ্বারা বুঝা যা আঁরার নবী রওজায়ে পাকত আছে দে ইয়ান তো জানের। ইয়ান নলা, জিয়াতা দে ইয়ান। তইলে আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। ইয়ান শুধু আঁরার নবীর বৈশিষ্ট্য নয়, সমস্ত নবীর বৈশিষ্ট্য। الأنبياء أحياء في قبورهم, সমস্ত নবী নিজ নিজ কবরর মইধ্যে জীবিত। আবার জীবিত অইয়েরে কি কে ন যায়, হডে আছে? রওজায়ে পাকত আছে। কিয়া নবীরে যদি অনে এডে লই আইয়ন, তই ইতালিত্তুন উগ্গা সালাম দিতে কি দিবে? আর এডে আনর না নি, সুন্দর না? আঁই গেলে নাই ইয়ান আদবত দে। আঁই আইন্নুম কেন, যেডে ও, ঈসা আলাইহিস সালামর নান জলিলুল কদর পয়গম্বর, উলুল আজমি মিনার রুসুলত একজন ঈসা আলাইহিস সালামও আছে। ইবা এই ফইয্যন্ত উম্মতরে নবীর হাছে ন ফাটাই নিজে গেইয়্যে দে। হঁত্তে কিয়ামতর ময়দানত হাদিস যিবা আছে, মানুষ বিচার কার্যক্রম শুরু গরিবল্লাই আদম আলাইহিস সালামর হাছে যাইবো। ও তুঁই আঁরার বাপ বলি হঅর, এক্কা সুয়ারিশ গরো না আল্লারে বিচারগান শুরু গরিবল্লাই। হদ্দে আঁই ন ফাইজ্জুম। তো হনে ফারিবো দে? তোঁয়ারা ইব্রাহিমর এডে যও। ইব্রাহিম আলাইহিস, فيأتون إلى إبراهيم, বেগ্গুন ইব্রাহিম আলাইহিস সালামর হাছে আইবো। ইব্রাহিম আলাইহিস সালাম হদ্দে আঁই ন ফারিগিম। তো হনে ফারিবো দে? হদ্দে তোঁয়ারা মুসার হাছে যও, ইবা হতা টতা হইয়্যে তো ইবার এডে যও। ইবার এডে আইস্যে, ইবা হদ্দে আঁই মানুষ উগ্গা চোয়াল মারি মারি কিন্তু আতিক্কা লাত্তু ইয়ান ফুসার লই লাইবো। এতল্লা আঁই ন যাইনি, তোঁয়ারা এক্কা হাম গরো, ঈসার ইয়ান যও। ইবারে বাপ ছাড়া আল্লায় সৃষ্টি টিষ্টি গরি ইবার লাখান সম্পর্ক ভালা থাইতে যও। ঈসা আলাইহিস সালামর হাছে আইস্যে, হদ্দে আঁত্তু শরম লার। তোঁয়াত্তু কিয়ল্লা শরম লার? হদ্দে আঁর দামি উম্মত হদুন আছে দে, বেশ মহব্বত গইত্তে যাইয়েরে আঁরে আল্লার ফোয়া বানাই দিয়ে দে, ইয়ানল্লা শরম লার। ইয়ো আঁরার উম্মতর মইধ্যে বউত উম্মত বলে আঁরার নবীর ইয়াত গেলে সুয়ারিশ ন গরিবো দে, سحقا سحقا لمن غير بعدي হইয়েরে নবীয়ে দুঁরাই দিবো দে কিয়ল্লাই? তরা আঁর প্রশংসা গইত্তে যাইয়েরে আঁরে যে আল্লার সমান বানাই ফেলাইয়্যোস, এতল্লা তরার বেফারে আঁই আল্লারে কিছু হইত ফাইত্তাম ন। আল্লারে কিছু হইত ফাইত্তাম ন। ঈসা আলাইহিস সালামর হাছে যেত্তে বেগ্গুন আইবো, তো ঈসা আলাইহিস সালামে হদ্দে, ইন এডে হনিক্কা দুঁরি ফাইদা নাই নি? এক্কান জাগাত আছে। ইয়ানত গেলে ফাইদা অইবো দে। এডে যাইবা নে? হদ্দে হডে হঅ না আঁরা যাই। হদ্দে না, না, এডে আঁই ফাটাই ন ফারিম। এডে আঁত্তু তো যা ফরিবো। এক্কা সম্মান আছে। এন হই ঈসা আলাইহিস সালামে বলে উম্মতুন লইয়েরে ডাইরেক্ট আঁরার নবীর হাছে আইবো, ন ফাটাই। আদমে ইব্রাহিমর হাছে ফাটাইয়্যে, ইব্রাহিমে মুসার হাছে ফাটাইয়্যে যও, মুসায় ঈসার হাছে ফাটাইয়্যে যও, ঈসায় আঁরার নবীর হাছে ন ফাটাই, ঈসা নিজে সহ উম্মতুন লই আল্লার পয়গম্বরর সামনে আইবো, আইয়েরে দরখাস্ত পেশ গরিবো, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতর ভয়াবহ পরিস্থিতি উম্মতত্তুন আর সইজ্য নঅর, অনে এক্কা গরি আল্লার হাছে আবেদন গরন, বিচার কার্যক্রম শুরু গরিবল্লাই। এন হঅনর ফরে আল্লার পয়গম্বরে হদ্দে, ইনশাআল্লাহ, ইয়ানল্লাই আল্লায় আঁরে বানাইয়্যে দে, عسى أن يبعثك ربك مقاما محمودا। আল্লার পয়গম্বর সাথে সাথে সিজদাত ফরি যাইবো। সিজদাত যেঁত্তে ফরিবো, আল্লাহ পাকে আঁরার নবীরে ডাক মারিবো, ارفع رأسك يا حبيبي, ও আমার বন্ধু, অনর মাথা মুবারক তুলন, মাথা তুলন, سل تعط اشفع تشفع, অনে যিয়ান চাইবান দিয়া যাইবো, যিয়ান সুপারিশ গরিবান অনর সুপারিশ কবুল গরা যাইবো। যেডে ঈসার মতো পয়গম্বর, জলিলুল কদর পয়গম্বর ঈসা আলাইহিস সালাম উম্মতরে ন ফাটাই নিজে গেইয়্যে। অ ভাই, আঁই কেনে নবীরে এডে নিজর হাছে লই আইস্যুম? এতল্লাই আঁরার আকিদা বিশ্বাস অইয়্যে দে আঁরার নবী মরা নয়, জিয়াতা। আজিয়াত্তুন সাধারণ মানুষ অলরে ভুল ন বুঝাইবা। ও এলাকার চতুর্পাশর মুসলমান অল, বিশেষ গরি উলামায়ে কেরাম অল, অনর সামনে আইয়েরে বইস্যে দে মানুষ উন, হদ্দুর দূরত্তুন হষ্ট গরিয়েরে আইস্যে, হদিগ্গিন সময় ব্যয় গরিয়েরে আইস্যে, তারারে ভুল মেসেজ কা দিতান? আঁরা নবীরে মরা হইয়্যি বুলি হই মিছা হতান কা তারারে হইতান? আঁরা বেগ্গুনর আকিদা বিশ্বাস অইয়্যে দে, আঁরার নবী মরা নয়, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী, আঁরার নবী রওজায়ে পাকর মইধ্যে এখনো জীবিত আছে। তার প্রমাণ অইয়্যে দে নবীয়ে ফরমাদ্দে, উম্মত আঁর হাছে যদি হনিক্কা আইয়েরে সালাম দঅ, আঁই নিজর হানে ফুনিয়েরে সালামর জওয়াব দি। ومن صلى علي نائيا أبلغته। আর হনিক্কা যদি দূরত্তুন আমি নবীর হাছে সালাম ফোঁছাইয়্যো, দরুদ ফোঁছাইয়্যো, ইন ফেরেশতা অলে লিস্টি গরি ফরিগিয়ে দে মানুষ ইবার নাম, বাফর নাম, জাগার নাম, প্রত্যেক সোমবারে, বিশিদবারে রওজায়ে পাকর মইধ্যে আল্লার নির্ধারিত ফেরেশতা অল হদুন এন আছে দে, سياحين في الأرض يبلغوني من أمتي السلام। আল্লার ফেরেশতা অলে আঁর হাছে আনিয়েরে জমা দে। সুবহানাল্লাহ। তইলে আঁরার নবী জিয়াতা। এতল্লাই নবীর সামনাসামনি যাইল্লা নবীর বৈঠকর আদব রক্ষা গরা ফরে, বর্তমানও রওজায়ে পাকর সেভাবে আদব রক্ষা গরা ফরে। এডে যদি হনো প্রবাসী, এডিয়ার প্রবাসী থাইলে ভালা গরি খিয়াল গরিয়ন। আঁই বউত ভাইয়রে দেইক্যি দে, মুসলমান ভাই। এরে রওজায়ে পাকত যাইয়েরে মোবাইল ভিডিও ইবা ইয়ত দি ভিডিও গরের। আবার মাঝে মাঝে নেলাইয়েরে ইন দেহার। হ্যাঁ, ইয়ান ইয়া গেট, ইয়ান ইয়া। আবার আঁসের, আবার কল আইস্যে, রিসিভ গরিয়েরে হঅদ্দে, হঅদ্দে আঁই দোয়ানত। মিছা হতা হঅদ্দে, হডে দেইক্যন? আঁই দোয়ানত। তে অথচ রওজায়ে পাকর, ইতে হঅদ্দে আঁই দোয়ানত। তুই মিছা হতা হন্নাত হঅদ্দে? তুই জাগা ইয়ানর দাম জানো না? যারা জাগা ইয়ানর আজমত বড়ত্ব বুইজ্যে, ইতারা হঅদ্দে জাগা ইয়ানর দাম আরশ আজিমত্তুন বারা বেশি। پاکیزه‌تر از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگه پاک رسول عربی ہے، آرامگه پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ بے قاعدہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگاہ، پست ہو آواز۔ আল্লাহ। যারা বুইজ্যে ইতারা মাইনষরে বুঝার দে। এই জাগা ইয়ানত গেলে দুয়াদুই গরি ন আঁডিবি। এনে আস্তে আস্তে আঁডিবি। আবার ইয়ানত দৃশ্য ইয়ান দাহা গেইয়ে। বাবুস সালামর ইক্কা যদি এনগরি সাহায্য অয়, এডে ইন্দি মানুষ যুন আঁডের, বেগ্গুনর মইধ্যে অধিকাংশ, 100-র মইধ্যে প্রায় 75 জন মানুষর চোগর মইধ্যে ফানি। নবীর বড়ত্বর সামনে সিনা যিয়ান আছে, অন্তর যিয়ান আছে, ইয়ান মুহাব্বতে উম্মতর অবস্থা এন অই গিয়ে দে, চলাফিরা গরিবার সতি লাগে দে, উগ্গুয়ার ভিতরে জানদ্দে নাই, ফাত্তরর নান আঁডেদ্দে। নবীর আদবর সামনে। এডে যাইয়েরে যিবা মোবাইলত মিছা হতা হঅর, তার নান বদনসিব আর হনো মিক্কা নাই, আর হনো কিয়া নাই। জাগা ইয়ানত যাইয়েরে কেনে মিছা হতা হঅর? জাগা ইয়ানর মইধ্যে বেশি তাড়াতাড়ি আঁডিত ন ফারে। জাগা ইয়ানত যাইয়েরে ইক্কা ইক্কা বিলবিলাইত ন ফারে। জাগা ইয়ানর মইধ্যে যাইয়েরে বেশি বেকুইশ্যা আওয়াজ গরিত ন ফারে। উচ্চ আওয়াজে আওয়াজ গরি ন ফারে। ইয়ানর মর্যাদা সম্মান যারা বুইজ্যে, ইতারা মানুষরে হঅদ্দে, اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ یہاں روح رسول عربی ہے، خوابیدہ یہاں روح رسول عربی ہے۔ সমস্ত নবী আজীবন নিষ্পাপ বেগুনাহ, সমস্ত নবী এন্তেকালর সাথে সাথে জীবিত অই যাগই, সমস্ত নবী এন্তেকালর ফরে জীবিত অইয়েরে নিজ নিজ কবরত অবস্থান গরে, ইক্কা ইক্কা ন বেড়ায় ইল্লা একদিন। হ, ইল্লা একদিন। হন দিন? মেরাজর দিন। মেরাজর দিন সমস্ত নবীরে আল্লায় নির্দেশ দিয়ে দে, ও, তোঁয়ারারে যিবার উছিলায় নবী বানাইলাম, আঁই চাইদ্দে তোঁয়ারারে এক্কা ইবার মুক্তদি বানাই, ইবারে এক্কা তোঁয়ারার ইমাম বানাইবল্লাই। আঁই আরশ আজিমর প্রধান মেহমান হিসাবে ইবারে দাওয়াত গইর্গি, তো ইবা আইয়ের। তোঁয়ারা বেগ্গুন এক্কা হাম গরো, বাইতুল মুকাদ্দাস যও, ইবারে বারাই লইবল্লাই। এই দিন ইবার মইধ্যে সমস্ত নবীরে, আঁরার নবীর সম্মান রক্ষার্থে সমস্ত নবীরে আল্লায় বাইতুল মুকাদ্দাসত আনি জমা গরি গিয়ে। দিন ইবা ছাড়া অইন্যাইন্য সব দিনর মইধ্যে নবী অল আপনা আপনা কবরর মইধ্যে অবস্থান গরে, মৃত নাকি জীবিত? ইয়ারা নবীরে মরা হইয়্যে নে জিয়াঁতা হইয়্যে দে? আল্লার ওয়াস্তে আজিয়াত্তু আর গেল ন দিস। ইয়া জিয়াঁতা হইয়্যে তো হইয়্যে দে। হয়তো মানুষ সদে, মানুষ হইদ্দে সম্মানল্লাই। নবীরে আঁরা মানুষ হইদ্দে কিয়ল্লাই? তবে আঁরার নান মানুষ হই নে? নবী মানুষ ঠিক আছে, অনে চঅন না। মেরাজর দিন রাতিয়া সিদরাতুল মুনতাহার ইয়ত যাইয়েরে নূরর রাজা জিবরাইল, সাইয়্যিদুল মালাইকা, ফেরেশতা জগতর সর্দার জিবরাইলে হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, সামনর মিক্কা আঁই আরেক কদম বাড়াইত ন ফারিয়ুম। কিয়া? হদ্দে আঁই যদি আরেক কদম সামনর মিক্কা বাড়াই, আঁত্তুন 600 নূরর ডানা আছে, এক কদম যদি সামনর মিক্কা যাই, আঁর সমস্ত নূরর ডানা বেগ্গিন জ্বলিয়েরে ছাই অই যাইবো। নূরর রাজায় হদ্দে আঁই সামনে যাই ন ফারিয়ুম। যিয়ত নূরর রাজায় সারেন্ডার গরি গিয়ে, ইয়র মইধ্যে মানুষর রাজা যাইয়েরে সফর শুরু গরি যাইবো। তবে আঁরার নান মানুষ নে? আঁরা ঘুম গেলে মরা। কিন্তু আঁরার নবী ঘুম গেলে, রসুলে ফরমাদ্দে, আঁর চোখে ঘুম যায় দে, কলব ঘুম ন যায়। সুবহানাল্লাহ। আঁরা সামনে দেহি, ফিছনে। ইয়ার ফিছে কি আছে, আঁই হইত ফারি নি? আবার ফিছে কি আছে, ইয়ান সাইফুল্লাহ হইলে, ইক্কার কি আর হই ন ফারে। কিন্তু আঁরার নবীর ব্যাপারে আছে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী বলে সামনে যেভাবে স্পষ্ট দেইতো, ফিছে এভাবে স্পষ্ট দেইতো। আঁরার নান মানুষ কইতে না? আঁরার পেশাব পায়খানা নাপাক দুর্গন্ধ, আল্লাহর পয়গম্বরর পেশাব পায়খানা সুগন্ধি পাক। আঁরার পেশাব পায়খানা ইন নিজর মেহনতে পরিষ্কার গরা ফরে, ন? বাথরুম টাথরুম নিজত্তু বানা ফরে। আর আঁরার নবীর পায়খানা মুবারক ইন অইলদে জমিনে বলে বউত আগে অইতে, অইতে আইতে দে এক্কা গরি নিজরে ধন্য বানাইবল্লাই। সুবহানাল্লাহ। আঁরাত্তু ঘাম গেলে ঘরত যাইয়েরে বউ এব্বে নাকত হঅর দিবো। ফেন ন দে তাড়াতাড়ি। বাস উডে দে। আর আল্লাহর পয়গম্বরর ঘাম মুবারক যিন আছে, ইন বলে এত সুঘ্রাণ দে, এত খুশবু দে। সাহাবায়ে কেরাম যারা নবীর আশেক, ইতারা বলে অনেক সময় রসুলর ঘাম মুবারক ইন সংগ্রহ গরি রাই, বিভিন্ন মেলা মজলিসত যাইবার সময় আতর হিসাবে ব্যবহার গইল্লে, মেশকে আম্বরত্তুনও বেশ খুশবু আছিল হত। সাধারণ মানুষ হই না। আঁরার ঘামত্তুন দুর্গন্ধ যায়, আঁরার নবীর ঘাম খুশবু। আঁরা চোখে সামনে দেহি দে ফিছে, আঁরার নবী সামনে যেন দেহে ফিছে। আঁরাত্তুন শক্তি আছে দে একজনত্তুন একজনর। আর আঁরার নবীত্তুন শক্তি আছিল দে বলে 4000 মানুষর শক্তি। জন্নতর 100 যুবকর শক্তি আল্লাহ আঁরার নবীরে দান গরে। আঁরার উগ্গা কুঁইরেও হাতিল ন গরে দে। গরে না? এই হইলে, তুই ঘেয় গরি আর কি সাম নাই, আঁত্তু যাই গরি। আর রসুলে ফরমাদ্দে, "নুসিরতু বির রু'বি মাসিরাতা শাহরিন।" এক মাসর দূরত্বে যদি হনো উগ্গা বেঈমান কাফের থাকে, আর নবী যদি ইয়ত অবস্থান গরে, ইতাত্তুন এডে হাঁফানি শুরু অই যাইবো। সাধারণ মানুষ কেন হইবো? সাধারণ মানুষ ন হইবো। রেলর বিডর ফাত্তর, ইনো ফাত্তর। ইয়াকুত জবরজদ ফাত্তর যিন আছে, ইনো ফাত্তর। দুইন সমান না? মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। ইয়াকুতাতুন হাজারুন ওয়ালাইসা কাল হাজারি। ফামাবলাগুল ইলমি ফিহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি। আল্লাহর পয়গম্বর, আঁরা অসাধারণ মহামানব হই, আবার ইয়ান হইয়েরে নূররে অস্বীকার ন গরি। আঁরার নবী মানুষর দিয়েরে সর্বশ্রেষ্ঠ মহামানব, নূরর দিক দিয়েরে সর্বশ্রেষ্ঠ মহানূর। হয়তো দুনিয়ান কেন অইবো? অসুবিধা কি? হুজুর জাত হিসাবে মহামানব, সিফতে হেদায়েত হিসাবে মহানূর, অসুবিধা আছে না? তারফরেও কিয়ল্লা হইজ্জা গরত? এইল্লা ঠেলাঠেলি গইত্তে গইত্তে জবিন নিলামত যার গইত্তে ন নে? বেঈমান অলে আঁসের দে ন নে এইল্লা ইবা? এডে এদ্দুর তাফাউত নাই তো। নবীরে জিয়াতো জিন্দা নবীও হইলো। হতে গায়েব ন জানে হতে, হনে হইয়ে গায়েব ন জানে বলি। গায়েবর মালিক ন দে, গায়েবর এলম, গায়েবর খবর ইন আল্লায় জানাইলে ন জানে। এক্কা গরি বেশ কম ইয়া। উগ্গা মানুষ যদি ইয়েত্তু তাই আজাদি বাজারত টেলিফোনে হতা হয়, ধরো মুফতি সাহেব হুজুরে টেলিফোন গরে, ওডা তো হদ্দুর আইস্যো, ওডা আজাদি বাজার। মোবাইল হাডি মাইনষরে হদ্দে, এই আঁই গায়েব জানি। হুজুরে হদ্দে, আঁই গায়েব জানি। ও কেনে? হদ্দে অমুক হদ্দুর আইস্যো, আঁই হইতে গিয়ে, হদ্দে হঅ চাই, হদ্দে আজাদি বাজার। মানুষ উগ্গা যাইয়েরে চাইয়ে, অয়, অয়। মুফতি লোকমান সাহেব গায়েব জানে। আর জনে আইয়েরে ধরি গিয়ে, হয় মোবাইল দঅ। নামাজ আইতে ডাইলর মইধ্যে নম্বর ইবা আছে, হ্যাঁ? গায়েব জানে নি হইলে দে নাকি? ইবা গায়েব জানে হয় নাকি? ইবা মোবাইলর মাধ্যমে জানে। কিয়র মাধ্যমে? আঁরার নবী সমস্ত গায়েব বেগ্গিন জানে, হঁত্তে যদি ওহির মাধ্যমে জানে। তে ইবারে গায়েবর মালিক ন হয়, গায়েবর হবররে আল্লায় জানাইলে আঁরার নবীয়ে জানে। তো এডে হইজ্জে কি ভাই? ওই আল্লায় জানাইলে ইয়ান এক্কা হই দিলে অইতো। আর নইলে গায়েব ন জানে হনে হয়? আল্লায় জানাইলে গায়েব। তইলে আঁরার নবীরে মানুষ হইয়ে হইদ্দে। ইয়ান শ্রেষ্ঠ মানুষ হইদ্দে, শ্রেষ্ঠ নূরও হইয়ে। তইলে হইজ্জা ফুরাইয়ে। আবার গায়েব ন জানে হইদ্দে, গায়েব আল্লায় জানাইলে জানে। ইয়ানও ফুরাইয়ে। মরা হই হইদ্দে, ইয়া ডাইরেক্ট হই ফেলাইন দে জিয়াতা। তই তো হদ্দে থিয়াইয়েরে সালাম ন দে। আঁই দে থিয়াই দিলেও যেত্তে হইজ্জর, বই দিলেও যেত্তে হইজ্জর, উঁই তো দেখি। তারফরও এক্কা গরি ফাটাফাটি, হইজ্জা ফসাদ, গালাগালি, ইনর নাম ইসলাম না। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক। নবীর শান, মান, মর্যাদা ইন বুঝিয়েরে নবীর সুন্নত এবং নবীর আজমত, বড়ত্ব ইনর প্রতি ধাবিত অইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম।